మెలినా సీడ్స్ వారి రైతు సోదరులు గుర్తించాల్సిన విషయం ఏంటంటే, మనం నార్లు ఎంపికలో అది మెలినా కంపెనీ వారి శివంగి 226 కాదా, అది ఏ విధంగా మనము అబ్జర్వ్ చేయాలో ఒక విషయాన్ని నేను చెప్తాను. రైతు సోదరులందరూ గమనించండి. మనం నార్లు ఎంపికలో నర్సరీ దగ్గరకు పోయినప్పుడు అది మెలినా కంపెనీ సీడా కాదా అనేటువంటి విషయాన్ని ఏ విధంగా తెలుసుకోవాలంటే, మనము ఈ విధంగా నారు తీసుకున్న తర్వాత మెలినా సీడ్స్ వారిలో శివంగి 226 అనేటువంటి విత్తనము రెడ్ కలర్ లో అయితే వస్తుంది. అది ఏ విధంగానే చూడండి. మనకి విత్తనం చూసిన తర్వాత అది ఈ విధంగా అయితే ఎరుపు రంగులో అయితే వస్తుంది అనమాట. వేరే కంపెనీలు అన్ని కూడా వేరే కలర్ లో వస్తాయి. అది మెలినా కంపెనీ యొక్క సీడ్ వచ్చేసి మనకి టమోటాలో వచ్చేసి ఈ విధంగా ఎరుపు రంగులో అయితే ఉంచండి. అది రైతు సోదరులందరూ గమనించండి అని చెప్పేసి ఈ సందర్భంగా తెలియజేస్తున్నాను. చూసుకోవచ్చు మనము ఈ విధంగా.